왜 우리는 재채기를 할 때 눈을 감을까요? 재채기는 대부분 바이러스나 먼지 같은 자극물에 대한 신체의 자동적인 반응입니다. 이 반응은 갑작스럽게 공기를 폐에서 빠르게 배출하게 만들며 이 과정에서 우리의 눈은 반사적으로 다치기도 합니다. 이 반사는 3차 신경과 안구운동신경이라는 두 신경이 관여하는데요. 3차 신경은 얼굴과 머리의 감각을 전달하는 동시에 재채기를 유발하는데 이때 안구운동신경이 눈꺼풀을 제어하는 근육에 신호를 보내어 눈을 감게 만듭니다. 과학자들은 이를 눈보 반사라고 해석합니다. 재채기를 통해 고속도로에서 내달리는 자동차처럼 빠르게 나온 공기는 바이러스나 먼지뿐만 아니라 작은 이물질도 포함될 수 있어 눈이 이들로부터 스스로를 보호하려는 것입니다. 이처럼 재채기와 눈 감기 사이에는 보호 메커니즘이 작용하는 것으로 보이며 이는 각종 자극물로부터 우리 눈을 지키는 데 중요한 역할을 합니다. 궁금함이 풀리셨나요? 짧게 일어나는 현상이지만 이런 과학적 기반이 받쳐준다는 것을 오늘 알 수 있었습니다. 앞으로도 흥미로운 주제를 계속 소개해드리겠습니다.